สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของแม่เขียวน้อยนะครับ เพิ่นไปเฝ้าย่าอยู่โรงพยาบาลเด้อนะครับ แม่เขียวน้อยก็เลยโทรมาบอก เมื่อคืนเกิดอุบัติเหตุนะครับ แล้วก็ไปนอนพักโรงแรม ฝันว่าเจ้าฟ้าเจ้าแผ่นดินมาให้โชค เพิ่นให้อิหยัง ลองไปติดตามความฝันของแม่เขียวน้อยกันด่วนๆเลยครับ ฮัลโหลแม่เขียว ฮัลโหล เป็นจั่งใด ไปเฝ้ายายบ่ ยังว่า ยายอยู่ไส ออกมาเบิ่งอันยายมื้อคืนนี้ เลยพากันกลับออกไปฮอดหม่องอันหน้าโรงแรมเขื่อนลำปาวหั่นแหม โอ้ ล้อในห้าง โรงแรม บัดนี้ล้อรถเลยแตก เกือบหลุดออก แม่ เลยพากันไปนอนนั่น ก็ยังว่าล่ะ บัดเลยพากันไปนอนนั่น โรงแรมมันใกล้ๆนั่นล่ะ ก็เลยฝันดี โอ้ อันล้อรถหลุดออกเลยติ มันเกือบ มันแบะออกแล้ว มันแบะ แบน แอ่นออกไปแล้วไง ยังว่า เอ้า ว่าก็ยังว่าแม่ย่านางก็คุ้มครองดีตั๊วนี่ ครับ ทะเบียนรถเด้อเอ้ย ทะเบียนรถเฮา 2856 นั่นล่ะ ก็คิดว่าคือมันเพิ่นมาย้ำแล้วย้ำอีกกับรถคันนี้ ว่าสิเอาใส่อัน ซื้อมื้อแลงนี่ล่ะ 2856 เนาะ เลยไปนอน แม่น พักโรงแรมบ่ เมื่อคืนนี่ แม่น ก็เลยนอนนี่ บัดนี้ก็เพิ่นกำลังเปลี่ยนล้ออยู่ในศาลากลาง ก็เลยค่อยๆ พยุงมาเข้าศาลากลาง ก็เลย แล้วนี่ก็มาขึ้นมาอยู่กับอันแม่นั่นล่ะ มาเบิ่งเพิ่นถ่าเพิ่นเปลี่ยนล้ออยู่ ยายฝัน มื้อคืนเจ้าฝันว่าไดมื้อคืนน่ะ ฝันว่าไปอันนอนแม่นบ่ บัดนี้ อันเสด็จพ่อเพิ่นเลยเอาสร้อยเส้นละบาทเส้นเก่าของเอื้อยที่ขายไปนั่นล่ะ ใส่จี้ จี้นั่นเป็นจี้หลวงปู่ทวด หลวงปู่ทวด แต่ว่าเลี่ยมทองเด้ เพิ่นเลยเอามาคล้องคอให้ แต่ว่าเส้นเก่าก็ใส่อยู่ เพิ่นเลยเอามาคล้องคอให้ เพิ่นเลยว่า อ้าว อยู่รอดปลอดภัยแล้วเด้อ บัดนี้เลยว่า โอ้ เพิ่นเลยว่า พ่อเป็นอันเสด็จพ่อเด้อ เพิ่นว่าจั่งซี้แหม ในฝันนี่เป็น แต่ว่าตอนขา อันหม่องสาน้ำมันก็มีรูปปั้นเพิ่นยืนอยู่หั่นอยู่เด้ กับอยู่ศาลากลาง กับกายไปกับไปไหว้เพิ่นอยู่ มีรูปปั้นเพิ่นยืนอยู่หม่อง เคยเห็นจักเทื่อบ่ ศาลากลางกาฬสินธุ์เคยเห็น ฮะ มีรูปปั้นเพิ่นแม่นบ่ ในฝันนี่เห็นเป็นเพิ่น แม่น องค์พ่อ ร.5 บ่ แม่น ในฝันนี่เห็นเป็นเพิ่นเลยบ่ เห็นเพิ่น เทิงเห็นเป็นเพิ่น เทิงเพิ่นก็บอกว่าจั่งซั้นพุ้นล่ะ อยู่รอดปลอดภัยแล้วเด้อลูก เพิ่นว่า เพิ่นใส่ชุดใด เพิ่นใส่ชุดใด ชุดอันเป็นสีดำๆ กับหมวกสีดำ เป็นชุดกางเกง ชุดกางเกงอันที่รีดกีบแหม คล้ายๆ ชุด แหม แสดงว่าเพิ่นคุ้มครองเจ้าได้มื้อคืน ให้บ่มีเพิ่นหมู่เจ้าอาจสิลง เพราะว่านั่นล่ะ คือไอ้ถ่ายออกไปเบิ่งนั่นล่ะ แบะออกไปจั่งซั้นล่ะ แบะจนสิหลุดล่ะ ความหมายเนี่ย แบะปีนเนาะ สมมุติว่าเจ้าขี่เร็ว เจ้ามันออกแบบเบิบเลยนะ มันสิฮอดบ่เหลือในคน แม่นบ่ล่ะ บัดนี้เพิ่นคุ้มครองเจ้า เพิ่นมาคุ้มครองเจ้า เพิ่นเลยมาเอาผ้าห้อยเจ้าว่า ให้หลวงปู่ทวดให้คุ้มครองเจ้าให้ปลอดภัยน่ะ แม่น โอ้ แสดงเพิ่นคุ้มครองเจ้าเด้เนี่ย อยู่รอดปลอดภัยแล้วเด้อลูก เพิ่นว่า แสดงเพิ่น แต่ว่า เอาเป็นใส่สร้อยทองพุ้นเด้มาให้ บ่แม่นสร้อยพระธรรมดาเด้ แม่นว่าแล้ว เส้นเก่า อีเขียว แสดงว่ามื้อคืนเจ้านี่ แสดงว่าเพิ่นคุ้มครองหมู่เจ้ามื้อคืนเลยปลอดภัยมื้อคืนนี่ แม่น แต่เพิ่น อันก็ยังว่า ก่อนออกไปบ่ ไปจอดรถอยู่หน้าศาลากลาง ก่อนสิขึ้นมาหาแม่ ก็ไปไหว้เพิ่นก่อน บัดนี้ลงไปก็ไปไหว้ รูปปั้นเพิ่นยืนเทอะเลออยู่หม่องหั่นน่ะ ศาลากลาง คันผู้ใดมาก็สิเคยเห็นอยู่ดอก นั่นล่ะ เป็นซั่นนะ ไปเอารถน่ะ มันมีความรู้สึกไหนเอ่ย จังได๋จังว่ามันสิแตะหลุด เพิ่นบ่ได้แล่นแฮงบ่ ความรู้สึก บ่ มันกึกขัด กึกขัด คือมันล้อบ่ตรงแม่นบ่ มันเลยแล่นบ่สะดวก อ๋อ ก็เลยผ่อนแล้ว แล้วก็เลยพากัน ปล่อยไป จอดแล้วก็จอดแล้วก็โค้งประคอง มาจอดเบิ่ง บัดนี้เลยมาไงเบิ่ง แม่นอ้าปางงางหั่นน่ะ ไปไสบ่ได้ เฮ็ดหยังบ่ได้เลย ก็เลย ได้นอนติ ซื้อ เลยได้นอน เลยไปฝันบัดนี้ ก็เลยหัวก็ไปซื้ออะไหล่ของหั่น แม่เขียวสิซื้อตัวใดล่ะ มักอันนี้ล่ะ ก็มักว่าสิซื้อทะเบียนรถไว้นี่ล่ะ เบอร์ เพราะว่าสร้อยสองเส้นกะ 542 มันตรงกับอันบ้านห้องที่ว่าไปนอนแหม สร้อยทองเขาก็ตี 42 เด้อ 42 45 เด้อ แม่นนั่นล่ะ มันก็ 542 พอดีห้องไปนอนฝันน่ะ 542 542 เนาะ อีกชื่อเนาะ จ้า นั่นล่ะ มีตัวฝากตัวเดียวคือ 542 กับเลขทะเบียนรถนี่ล่ะ ประมาณนี้เนาะ เพิ่นเตือน จ้า แรง 542 กับทะเบียนรถเนาะ จ้า ครับ ครับ เอา ขอบคุณแม่เขียวหลายๆ โอ้ย ปลอดภัย โอ้ แสดงปู่คุ้มครองเลยเนาะ คิดว่าอยู่ดอก เพิ่นได้วางซั่นแหม แสดงเพิ่นคุ้มครองอยู่ตั๊ว แม่น เพิ่นว่าอยู่รอดปลอดภัยแล้วเด้อลูก บัดนี้ว่าซั่น เพิ่นก็สวมให้ สวมให้กับมือพุ้นเด้ สวมให้กับมือ บัดนี้ก็เลยพากันออกมา เขาก็ แม่น จำเอาบ้านเลขที่ก็น่า จำเอาห้องก็น่า ซั่นดอก ก็พอดีมันมา เอาอัน ทองนี่เพิ่นให้เส้นเดียวบ่ หรือสองเส้น เส้นเดียว แต่ว่าเจ้าของก็มีเส้นที่คล้องอยู่ในคออีกเส้นหนึ่งอยู่แล้ว แต่ว่ามันยาว เส้นที่เพิ่นสวมให้น่ะมันสั้น แล้วก็มีจี้หลวงปู่ทวดนำ ในฝันเจ้าใส่สร้อยหยัง สร้อยทองบ่ ใส่ ในฝันก็ใส่สิ แต่ว่าเป็นจี้รูปพ่อกับแม่ จี้น่ะ ที่ใส่อยู่เนี่ย จี้รูปพ่อกับแม่ สร้อยทองบ่ แม่น โอ้ มันเลยเป็นสร้อยทองสองเส้น อยู่นำกัน อยู่นำคอ โอ้ เจ้าเลยจี้ตัวนี้ มันตีไปตัวนี้ มันก็เลยท่วมกับเบอร์ห้องนำนะ บัดนี้มันก็มีเลข 5 มันก็เป็นอันเสด็จพ่อนำพอดีเนาะ นั่นล่ะ อันส่งอันไปให้อันอีหยัง อันที่เฮาเบิ่งในทำนายเด้นั่น ตื่นขึ้นมาก็มาเบิ่งในทำนายเลย เด้ 192 ติ ตัวเดียวโคโลเด้นั่น เด้ เราจะลงให้นำ 192 เนาะ แม่น 192 ตัวเดียวโคโล อันว่าฝันว่าได้ใส่สร้อยทอง มี 192 ให้ตัวเดียวเลย ได้ นี่ขึ้นเบิ่งในตำราเนาะ มานั่งตื่นขึ้นมาก็เลยมาเปิดอ่านเบิ่ง ก็เฮาก็บ่ตัดเอา เฮาก็ลงแต่ 192 แล้วก็ 542 เออ ทะเบียนรถเนาะ จังหน่อยเนาะ แล้วแต่ จ้ะ แล้วแต่สิตัดให้เขาเจ้า แล้วแต่สิอันนั่นล่ะ ก็สิหลายตัว อาจจะเลือกเอารถ เจ้ เอาซั่นแม่เขียว ขอบคุณหลายๆ ครับ จ้า จ้า โอ้ ครับ ขอบคุณครับ สวัสดีครับ เบิดเคราะห์คือเพิ่นว่าเนาะ เออ เบิดเคราะห์แล้ว เพิ่นเตรียมคุ้มครองอยู่ จ้า โอ้ สาธุ อยู่รอดปลอดภัยแล้วเพิ่นว่า แสดงว่าเพิ่นเบิ่งเจ้านะ ให้เกิดแล่นแฮงน่ะ แบบบ่ฮู้ตัวน่ะ โอ้ อันตรายคัก นั่นแล้ว อีกน้อยเดียวแหม เออ น้อยเดียวปลายกระดุมมันหลุดออกมาเบิดแล้ว เออ จนเพิ่นบอกว่าน่ะเนาะ เพิ่นบอกว่าอยู่รอดปลอดภัยแล้วลูก ก็แสดงเพิ่นเห็นว่าเจ้าสิปลอด แม่น เป็นอันตรายขึ้นนี่ อันที่แรกอาย่าเขาบ่รู้พุ้นเด้ อาย่าเพิ่นว่าประกับพุ้นเด้ ที่เห็นบ่ ที่เพิ่นเปลี่ยนยามมื้อเช้าอะ เออ ความดังอีดีดาดเนี่ยละว่าเนาะ เออ อันอีดีดาดประกับฮะ โอ้ เจ็บบ่แม่น ประกับแล้ว มันเป็นบักล้อใหญ่พุ้นเลย แม่น เป็นบักล้อใหญ่ ฟังเอื้อยนั่งซ้ำแหม เอื้อยว่ามันบ่แม่นเด้อ้าย คือมันเป็น มันเป็นฝั่งพี้เด้ ฝั่งข่อยนั่งพี้เด้ นี่ข้อยรู้สึกได้ว่ามันเป็นฝั่งนี้อยู่หั่นล่ะ แล้วก็เลยจอดเบิ่งตั๊วบัดนี้ แม่นว่าน่ะ ฝั่งหนูนั่ง ฮะ เอาซั่นเนาะเอ้ยเนาะ เอาบัดนี้ จ้ะ ครับ ครับ ปลอดภัย ปลอดภัย จ้า